아우 짜증나 짜증나 짜증나. 안녕하세요, 공굴입니다. 오늘 해볼 거는요, 소름 끼치는 소리 막 들어봤을 때 진짜 소름이 뭐 얼마나 끼칠 것인가에 대해서, 제가 완전 상남자거든요. 그래가지고 뭐 무서움 따위는 없어요. 그냥 왔다리 갔다리 그냥 싹싹싹. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 하여간에 한번 들어보시고 여러분들은 어떠한 소리가 가장 소름 끼치는지 댓글로 남겨주세요. 일단은 새 소리부터 한번 들어볼게요. 뭐 새 울음소리가 되게 기괴하고 소름 끼친다던데, 오케이 들어와. 일단은 뭐 새소리 먼저 들어봤는데 생각보다 조금 살짝, 아주 살짝, 그냥 살짝 살짝 추울 뻔했다, 그 정도. 오케이. 이 뭔 개소리야? 아니 이번엔 악기 소리라고? 막 악기? 아니 악기 소리는 아름다워야 되는데 도대체 뭐가 소름 끼친다는 거야? 오케이, 바로 한번 같이 들어보시죠. 뭐 아무렇지도 않은데? 아니 여러분, 진짜로 이런 악기가 있다고요? 와, 살짝 쫄았어. 오케이, 그 다음 뭔데? 다음은 문을 두드리는 소리거든요. 뭐 집에 혼자 있을 때 문 두드린다 싶으면 나는 그냥 바로 가가지고 그냥 싹코키 싹 날려버려가지고 와사바리 드르륵. 같이 한번 들어보시죠. 오. 누구시냐고요? 확 여기 싸움 잘하는 사람 있다고요. 누구신데요? 자, 이제 끝판왕 나옵니다. 뭔지 아실 것 같아요. 바로 이 소리입니다. 짜증나. 확실히 짜증나긴 한다. 자, 오늘은 이렇게 소름 끼치는 소리들을 들어보면서 어떤 소리가 가장 소름 끼치는지 테스트해보는 시간을 가졌거든요. 솔직히 다 괜찮았어요. 진짜로. 그래도 그 중에 하나를 고르라면 저는 그 데스 휘슬, 그 음악, 그 악기, 그 소리 할 때 저 진짜로 살짝 여기 한 방울 살짝 지렸는데 여러분 못 보셨죠? 자, 다음엔 더 쓰잘데기 없는 실험인데 막 궁금해 미칠 것 같은 거 제가 다 할게요. 공구리 한번 믿어주시고 앞으로 같이 가요. 좋아요, 구독, 알림 설정 부탁드립니다.